ఈరోజు మన సోదరుడు లక్ష్మీరెడ్డి గారు బీబీకి అంటే బార్బిక్యూ రెస్టారెంట్ ఓపెన్ చేశారు ఇక్కడ సాల్మియా ప్రాంతంలో. ఆల్రెడీ పర్వానీలో బాగా జయప్రదంగా జరుగుతుంది. ప్రతి ఒక్కరూ పర్వానీలో బాగా టేస్ట్గా ఉందంటున్నారు. అలానే ఇక్కడ కూడా టేస్ట్గా ఉండి ఇంకా ఇలాంటి హోటల్ ఇంకా పలు ప్రారంభించి మంచి అభివృద్ధిలోకి వస్తారని మనస్ఫూర్తిగా మన కువైట్ ఉన్న తెలుగు వారి అందరి తరఫున అతనికి అభినందనలు తెలియజేస్తూ ఇంకా మంచి మంచి బ్రాంచ్లు ఓపెన్ చేస్తారని ఆశిస్తూ ఆ దేవుని ఆశీస్సులు ఎప్పుడు ఎలకాలం ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఇంకా కూడా బాగా జరగాలని ఆ దేవదేవుని ప్రార్థిస్తూ అందరికీ మంచిగా టేస్ట్గా ఇవ్వాలని ఉన్నాడని కూడా ఆయనకు అందరికీ నమస్కారం. ఈరోజు సాల్మియా ప్రాంతంలో మా నాన్నగారు బీబీక్యూ రెస్టారెంట్ ఓపెన్ చేశారు. మీ అందరికీ తెలుసు బీబీక్యూ అంటే తెలుగు వాళ్ళ చెప్పాలంటే నెంబర్ 1 బ్రాండ్. అది పర్వాలేదు, మీరు చూశారు. గత 3-4 సంవత్సరాల నుంచి అక్కడ టేస్ట్ చూస్తూనే ఉన్నాం మేము. తెలుసు మన నరేష్కి. ప్రతి వారం కూడా మేము ఏదో సంచిన తరఫున ప్రతిరోజు ప్రతి బేస్తవారం దాదాపు 20 పార్సల్ తీసుకెళ్తూ ఉంటాం. నిజంగా రుచికి మారిపోయారు. అంటే అరబిక్ గ్రిల్ అంటే నిజంగా అరబిక్ హోటల్లో చూస్తూ ఉంటాం. మనం తెలుగు వారు నిజంగా ఆ స్టైల్లో చేయడం. తెలుగు వారిలో హోటల్లో మొట్టమొదటిగా బీబీక్యూనే ఇది 2వ బ్రాంచ్ ఈరోజు సాల్మియాలో ఓపెన్ చేశారు. నిజంగా సాల్మియానే కాదు, రాబోయే రోజుల్లో కూడా ఇంకా మరిన్ని మంచి ప్లేసులు మన తెలుగు వారు ఎక్కడైతే ఉన్నారో అలాంటి ప్లేస్లో మంచి బ్రాంచ్లు ఓపెన్ చేయాలి. థ్యాంక్ యూ సో మచ్ అన్న. మంచి ఫుడ్ మన తెలుగు వారు క్వాలిటీ ఫుడ్ అందిస్తున్నారు. థ్యాంక్ యూ సో మచ్. ఇంకా మంచి బ్రాంచ్లు ఓపెన్ చేయాలి మీరు. మా అందరూ ఖచ్చితంగా అందరికీ ఉంటుంది. అలాగే ఇక్కడ వచ్చినట్టు మా స్టార్ డాన్స్ అకాడమీ, అలా మొదలైన యూట్యూబ్ ఛానల్, మన ఎస్టీవీ యూట్యూబ్ ఛానల్, మా ధనం మంగాలన్న ఓనర్ గారు అందరూ వచ్చారు. నిజంగా అందరికీ థ్యాంక్ యూ. ఇమ్రాన్, అలాగే మా కొరియోగ్రాఫర్ క్రిష్, అసిస్టెంట్ కొరియోగ్రాఫర్ మహి, మా టీం కన్నా మా డీజే రెడ్డి గారు, అందరికీ థ్యాంక్ యూ. వచ్చినందుకు ఏదన్నా కూడా మా టీం కానీ మా ఫ్యామిలీ ఏ చిన్న ఫంక్షన్ చేస్తున్నా కూడా అరబిక్ గ్రిల్ మాకు ఏదైనా అంటే దమ్ బిర్యానీ కానీ మేము షేర్ చేస్తాము. ఇక్కడే ఖచ్చితంగా మేము వస్తాం. థ్యాంక్ యూ. అస్సలాము అలైకుం వరహ్మతుల్లాహి వబరకాతుహు. నమస్కారం. ఈరోజు బీబీక్యూ రెస్టారెంట్ 2nd బ్రాంచ్ ఇక్కడ సాల్మియాలో మోస్తాన్ హోటల్ మోస్తాన్ హాస్పిటల్ పక్కన. అట్మాస్ఫియర్ చాలా బాగుంది. మంచి ఏరియా, మంచి లొకేషను. ఏరియాను ఆ లొకేషను ఏ విధంగా మంచిగా ఉన్నాయో అదేవిధంగా వీళ్ళ ఫుడ్ కానీ వీళ్ళ టేస్ట్ కానీ స్పెషల్లీ గ్రిల్ పామ్ కానీ వీళ్ళు చేసే కబాబ్ కానీ టిక్కా కానీ తర్వాత హైదరాబాద్ దమ్ బిర్యానీ స్పెషల్గా చేస్తున్నారు. ఆల్రెడీ మేము 2-3 ప్రోగ్రాంలు కూడా తిన్నాము. ఆల్రెడీ మేము కూడా ఒక ప్రోగ్రామ్ కూడా మనం ప్రిపేర్ చేస్తాం. సో అందరూ మంచి రివ్యూ ఇచ్చినారు. మంచి టేస్టీ ఫుడ్. వీళ్ళు కూడా చాలా మంచి వాళ్ళు. అన్న లక్ష్మీరెడ్డి అన్న, అలాగే మా బ్రదర్ నరేష్. సో వీళ్ళు కస్టమర్కు చాలా దగ్గరగా ఫీడ్బ్యాక్ తీసుకుంటుంటారు. ఏదన్నా టేస్ట్ పరంగా ఏదైనా ఉంటే కూడా వీళ్ళు అడిగి మరి దాన్ని చేంజెస్ చేయడం జరుగుతుంది. అలాగే హైదరాబాద్ స్పెషల్గా హైదరాబాద్ దమ్ బిర్యానీ చేసే వాళ్ళు వచ్చారు ఇక్కడికి. సో వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్. ఇక్కడ మమ్మల్ని అందరినీ ఇన్వైట్ చేసిన మా లక్ష్మీరెడ్డి అన్న అలాగే మా నరేష్ అన్నకి థ్యాంక్ యూ సో మచ్. మన ఆంధ్ర వాళ్ళ హోటల్ బాయ్దే ఖచ్చితంగా మనం సపోర్ట్ చేయాలి. ఖచ్చితంగా భాగంగా సాల్మియాలో మరో బ్రాంచ్ మౌతాజ్ హాస్పిటల్, ఎక్కడైతే ఇది అల్బహార్ రూట్లో అందరికీ తెలిసిన మౌతాజ్ హాస్పిటల్ దాని పక్కనే ఇది చాలా మంచి లొకేషన్లో కూడా ఉండాలి. అందరూ ఈ రెస్టారెంట్ ఒకసారి విజిట్ చేయండి. ఇది వచ్చేసి గ్రిల్ చికెను, అలాగే హైదరాబాద్ చికెను, అలాగే తందూరి చికెన్ చాలా ఫేమస్. ఒకసారి ఇది చూసి తర్వాత వీరిని ఆస్వాదించండి. ఎందుకంటే మన తెలుగు వాళ్ళు ఇట్లాంటి రెస్టారెంట్లు ఇంకా సాగాలి. ప్రస్తుతానికి మనం బీబీక్యూ రెస్టారెంట్ దగ్గరికి వచ్చినాము సాల్మియాలో. ఇక్కడ సాల్మియాలో ఉండేవాళ్ళు, సాల్మియా గురించి తెలిసిన వాళ్ళు, ఆ పేరు తెలిసిన వాళ్ళకు మోసేద్ హాస్పిటల్ తెలియని వాళ్ళు ఎవరు ఉండరు. కరెక్ట్గా దానికి ఆపోజిట్లో ఎమర్జెన్సీ వాటికి ఎదురుగానే ఉంటుంది మన రెస్టారెంట్. ఈ రెస్టారెంట్ గురించి మనం కొత్తగా చెప్పుకునేది ఏం లేవు. ఇది అందరికీ తెలిసిందే. టేస్ట్ పరంగా కానీ క్వాలిటీ పరంగా కానీ అన్నీ బాగా మెయింటైన్ చేస్తారు మన వాళ్ళు, మన తెలుగు వాళ్ళు. కాబట్టి మీరు అందరూ మన రెస్టారెంట్ ఇక్కడ బీబీక్యూ రెస్టారెంట్ సాల్మియాలో ఉండేదాన్ని ఆశీర్వదించాలని మేము మనస్ఫూర్తిగా కోరుకుంటాం. చేశారు. ఇక్కడికి రావడం జరిగింది. ఇది వీళ్ళ 2nd బ్రాంచ్. ఆల్రెడీ ఫస్ట్ అయితే పర్వానీలో ఉంది. చాలా మందికి తెలుసు. టేస్ట్ అయితే చాలా బాగుంటుంది అండ్ చాలా రీజనబుల్ ప్రైసెస్లో ఉంది. ఇది న్యూ హాస్పిటల్ దగ్గర ఉంటుంది. అందరూ ఈ ప్లేస్ని విజిట్ చేయండి.
అస్సలాము అలైకుం ఫ్రెండ్స్. మన తెలుగు వారికి మోస్ట్లీ ఈ మధ్య కాలంలో తెలియని వ్యక్తులు లేరు. బీబీక్యూ రెస్టారెంట్ అంటే అది పర్వానీలో ఉంది ఒకటి ఆల్రెడీ. సో రీసెంట్గా ఇక్కడ కతారులో సాల్మియాలో మోసాద్ హాస్పిటల్ బ్యాక్ సైడ్ అంబులెన్స్ పార్కింగ్ ఉంది. దాంట్లో ఎగ్జాక్ట్లీ ఫ్రంట్ ఆఫ్ దాంట్లో ముందు సైడ్ ఉంది. సో మన లక్ష్మీ రెడ్డి గారు కానీ మా తమ్ముడు సంజయ్ రెడ్డి, నరేష్ తమ్ముడు అక్కడ ఉన్నారు. మా అమ్మాయి రాడు ఎక్కువగా. సో వీళ్ళు ప్రతి తెలుగువారు మా కోరిక ఏంటంటే మేము రిక్వెస్ట్ చేసేది అంటే మన బీబీక్యూ రెస్టారెంట్ టేస్ట్ ఎట్లా ఉంటాయి బయటికి ఇక్కడ చాలా తేడా ఉన్నాయి రేట్లు. ఒకసారి ప్రతి ఒక్కటి బిర్యానీ కానీ కబాబ్ కానీ చికెన్ సిస్తావు కానీ ఎన్ని తర్వాత చాలా చాలా ఐటమ్స్ థెరపీ ఐటమ్స్ ఉన్నాయి. కానీ మన వాళ్ళు సూపర్ బాగా నచ్చుతున్నారు. ఒకసారి ట్రై చేయండి. ఓకే కటారు